މާލޭގަ ކިޔަވަން އުޅުންއިރު ބެލީ އެއްކަލަ ގޭގަ ހުރެގެން ކޮށްލެވޭނެ މަސައްކަތެއް. ދެން އެހާ ބޮޑު އަނެއް އެއްޗަކާ ނުލާ ކުރެވޭނެ މަސައްކަތެއް ފަށަން ވެގެން މި މަސައްކަތް ފެށީ. އޭރުގަ އާންމުކޮށް މިކަން އެނގިގެން ކުރާ ބަޔަކު ވަރަށް ނެތް. އެކަކު ދެމީހަކު ވަރަށް އޭރު އެނގޭނެ. ޔޫޓިއުބް ބަލާ، ދެން ޕިންޓްރެސްޓުން ސްޓިޗްތައް ވަކިވަކިން ޓްރައިކޮށް ބަލާގެން ދެން އެމްބްރޮއިޑަރީ ޓްރައި ކުރި ވަރަކަށް ނިއު ސްޓިޗްތައް ވެސް ހަމަ އެނގެމުން ދިޔައީ. އެ މަސައްކަތް ކުރަމުން އޭތި އެކްސްޕެރިމެންޓް ކުރަމުން. ކަޕަލް ޕޯޓްރެއިޓްސް ހުންނާނެ ވަރަށް އެކަލަ ހެދުމުގެ ޑީޓެއިލްސް އާ އެއްޗެހި ރީއްޗަށް ލާ އެއްކޮށް ފޮޓޯގަ އިންނަ ގޮތަށް ގެން އަނެއް ކޮމްޕްލީޓް ފިލް އެއްޗެހި ވަރަށް ހިތްހަމަޖެހޭ. ފަތުގަ ހަދާފަ ހުރި މަސް އެއްޗެހި އެވެސް ވަރަށް ހިތްހަމަޖެހޭ އެއްޗެހި. ކަލަންޑާ ހޫޕަކީ ވެސް ހަމަ އާންމު އެއްޗެއް. ޕެންޑެންޓްސް ވެސް އެބަ ހަދަން. ޑްރައި ލީވްސް ވެސް ހަދަން ފަށާފި. ދެން ހުންނާނީ ހަމަ އެނިވާސަރީ އެއްޗިސް، ކަލަންޑާ ހޫޕް، ކަޕަލް ޕޯޓްރެއިޓް. ދެން އެގޮތަށް އަބަދުވެސް ބަލަން އާ އެއްޗެއް. މިސާލަކަށް ނިއު އޮކޭޝަންއަކަށް އެއްޗެއް އައިސް ދެން އަނެއްކާ އޭތި ވައިރަލް ވޭ އެގޮތަށް ވޭ. ހަމަ 99% ގާތްގަނޑަކަށް ބުނެވެނީ މާލެންނޭ. ހަމަ މި ފެށުންކޮޅުގަ ރަށުން ލިބޭ. އެކަމް މިހާރު ހަމަ އެއްކޮށް ހަމަ ވެސް މާލެ ހަމަ މި ފޮނުވަނީ. ފުޅާ ކުރަން އެބަ ބަލަން. މިހާރު މި ބަލަނީ އަނެއް ވަކިވަކި ކަސްޓަމައިޒް ހޫޕަށްވުރެ ބޮޑަށް އަނެއް ބިގިނާސް އެމްބްރޮއިޑަރީ ކިޓެއް އިންޓްރޮޑިއުސް ކުރަން. އެ ހަމަ ވަރަށް ގިނަ ބަޔަކު އެމްބްރޮއިޑަރީ ދަސްކުރަން ބޭނުންވެފަ ތިބި ގިނަ ބަޔަކު އެގޮތަށް ރިކުއެސްޓް ކުރާތީވެ އެހެން ކިޓެއް ހަދަން މިހާރު މި ބަލަނީ.